ทุกคนเอ๋ย ช่วงนี้ลงคลิปช้าแหน่เด้อ ช่วงนี้ลงคลิปบ่เป็นเวลา ก็ย้อนว่าจัดสรรเวลาบ่ได้อีหลี เวลาน้อยหน่อย เฮ็ดหลายอย่างหลายแนวคักแต่ละมื้อนี่ก็ยังว่า คลิปก็เลยบ่ค่อยดัน บ่ค่อยฟีดเลย ช่วงนี้ผู้ใดผ่านมาเห็นก็กดไลค์ กดติดตาม กดแชร์ให้แหน่เด้อ มาเลิกงานมามื้อนี้เข้าครัวคือเก่าจ้า มื้อนี้แวะตลาดอยู่เด้ มื้อนี้แวะไปซื้อไก่ ว่าอยากกินแกงไก่ใส่เส้นว่าซั่น ไปได้ไก่เหนียวมานั่นล่ะ ไก่เหนียวแบบเพิ่นสับให้เรียบร้อยแล้วอยู่ตลาด เพิ่นเฮ็ดไว้เป็นจาน จานละ 50 บาท ได้มาจานหนึ่งจ้า ก็เลยว่าสิเอามาแกงใส่เส้นกินแซ่บๆ อันดับแรกค้างหม้อข้าวไว้ซะก่อนคือเก่า มื้อนี้บ่ได้ม่าข้าวจ้า อุ่นเป็นข้าวเย็น กินสองคนม่าเทื่อหนึ่งก็กินได้เช้าเที่ยงแลงพู้นเด้ เสร็จเรียบร้อยแล้ว บาดนี้เอาไก่มาล้าง แต่ว่าไปเปิดตู้เย็น ตอนไปเปิดเอาวัตถุดิบออกมานั่นนะ หาผักอีตู่หาจั่งใดก็หาบ่เห็นบาดนี้ เพราะว่ามื้อนี้บ่ได้ซื้อมา ซื้อมาแต่ต้นหอม คิดว่ามันยังเหลืออยู่นั่นนะ คือจั่งเห็นแวบๆ อยู่ในตู้เย็นยังเหลือผักอีตู่อยู่เคิ่งกำ ไปตลาดมื้อนี้ก็เลยบ่ได้ซื้อมา ซื้อมาแต่ต้นหอม พอมาเปิดมาซอกเบิ่งบาดนี้ อ้าว บ่มี สิออกไปซื้ออยู่หน้าหอก็ส่งค้าน บาดนี้ก็เลยบอกพ่อบ้านเพิ่นว่าเลิกงาน 2 ทุ่มนั่นนะ แวะซื้อผักอีตู่มานำแหน่เด้อ พ่อบ้านว่าโอเค โอเค เพิ่นว่า ในระหว่างที่ค้างหม้อข้าวไว้นี่ก็สิจัดเตรียมวัตถุดิบเฮาให้เสร็จเรียบร้อยเลยจ้า แต่กี้แต่ก่อนนี่บ่ค่อยมักกินปานใดเด้ พวกเมนูแกงเส้นต้มเส้นจั่งซี้นะ แต่ว่าพอแต่ได้มาได้เส้นอันนี้มานี่ เอาเส้นเพิ่นดีแฮงแหม เป็นวุ้นเส้นตราชอช้าง โอ้ เส้นเพิ่นเหนียวนุ่มดีดี กินแซ่บแซ่บ ได้มาเทื่อก่อนแกงใส่ไก่กินมันละแซ่บแซ่บ บาดนี้ติดใจ ลางเทื่อนั่งคิดไปคิดมาอยากแกงซดกินเล่นพู้นเด้ยะนี่ แต่ว่าเป็นแกงไก่นี่ล่ะใส่เส้น แต่ว่าหังบ่ได้กินกับข้าวนั่นนะ แกงซดกินเล่นคือสิแซ่บนะ ความคิด ตำบาดนี้ตำบักพริกกับหอมแดงค้างหม้อขึ้นจ้า ใส่ไก่ลงไปบาดนี้ แล้วก็เครื่องที่ตำหั่นล่ะ เอามาคั่วซะก่อนจ้า คั่วให้เพิ่นแบบว่าหอมๆ นั่นนะ อยากสิบอกว่าตอนที่คั่วอันไก่จั่งซี้นี่บ่ โอ้ย บ่จักจามจักไอกุบถีบก็ยังว่า เอาบาดนี้พอแต่ไก่เริ่มตึงๆ แล้ว บาดนี้ใส่ปลาแดกลงไปเลยจ้า คั่วใส่กันไปอีกจักหน่อย บาดนี้เติมน้ำจ้า เติมน้ำ บาดนี้ถ้าให้ไก่สุก โอ้ย มันเป็นไก่หยาบก็สิต้มโดนแหน่จักหน่อยเด้นั่นนะ ในระหว่างนี้ก็เลยย่างไปหยิบเอาเส้นมาแช่ แช่ไว้ประมาณ 5 ถึง 10 นาทีนี่ล่ะ อยากสิบอกว่าแช่น้อยๆ จั่งซี้นี่บ่ โอ้ย พอแต่เฮ็ดออกมาแล้วได้บักหลายหนึ่งเด้นั่นนะ หันมาทางหม้อบาดนี้น้ำบกไปเทื่อหนึ่งแล้วเด้นั่นนะ เติมน้ำอีกรอบที่สอง ไก่สุกแฮงดีแล้ว บาดนี้พ่อบ้านก็มาฮอดแล้ว เพิ่นได้ผักอีตู่มาให้เรียบร้อย มาทำการปรุงรส บาดนี้ใส่เพิ่มเติมแต่ยายชูแล้วก็น้ำปลาแค่นี้เลย ตามด้วยเส้น บาดนี้ใส่เส้นที่เฮาแช่นั่นล่ะลงไป โอ้ เห็นบ่นั่นนะ ใส่ลงไปแล้ว พอแต่เพิ่นสุกแล้วเรียบร้อยนั่นบ่ ได้บักหลายหนึ่งแหม แต่ว่าเส้นนี่ดีเด้ บ่อืดเด้ แฮงอุ่นฉ่ำแฮงตาแซ่บ ผู้ใดอยากได้เด้อ ตามไปจ้า ในตอๆ นั่นล่ะ สุดท้ายท้ายสุด บาดนี้ใส่ต้นหอมแล้วก็ผักอีตู่เสร็จเรียบร้อยจ้า ตักใส่ถ้วยพร้อมเสิร์ฟ กรรมการขึ้นฮ้าน โอ้ย ข้าแต่กดโทรศัพท์ ทางนี้รอบ่ไหวแล้วเด้อ นำก่อนแล้วเด้นี่ มื้อนี้มีแต่แกงเส้นใส่ไก่อย่างเดียว ก็เลยงวกหาแจ่วบองมาจ้ำบาดนี้ จักโดนแต่ยามใดบุล่ะแจ่วบองก็ได้ ตั้งแต่ที่ว่าพ่อบ้านเอามาตั้งแต่อยู่โรงงานเพิ่นพู้นน่ะ เอาใส่ตู้เย็นไว้ยังกินได้อยู่ แซ่บพร้อมเด้ มาเด้อ มาเด้อ บาดนี้กินข้าวแลงนำกันจ้า กินไปคุยกันไปนั่นล่ะ ตอนที่แรกก็คุยกันดีอยู่ บาดนี้หลังๆ คุยไปคุยมาทรงสิผิดกันบาดนี้ แต่ละมื้อก็จั่งซี้ล่ะ ผิดกันแปดเทื่อก็บ่ค่ำก็ยังว่า ผู้ใดเพิ่นมาคอมเมนต์คลิปใด คลิปใดเพิ่นก็มีแต่ว่าออนซอนพ่อบ้านกินข้าว เพิ่นว่ากินเป็นตาแซ่บคักแน่ ปั้นข้าวมีแต่ปั้นใหญ่ๆ ว่าติ คันว่ากัดบักเขือใส่ก็กัดใส่เทื่อละหน่วยพู้นเด้น่ะนะ กินเป็นตาแซ่บจนว่าข้อยกินแซ่บนำพู้นล่ะ แต่ว่ามื้อนี้พ่อบ้านยอมแพ้ข้อยเด้อ อยากสิบอกว่าแกงเส้นมื้อนี้แซ่บแฮง เห็นบ่นั่นน่ะ ซดกินจนเบิดเกลี้ยงถ้วยเลยแหม พอแต่พ่อบ้านอิ่มแล้ว บาดนี้หยิบเอาบักไฟจุกเก่านั่นล่ะมากินตั้งแต่เมื่อวานนั่นน่ะ กินบ่เบิดง่ายดอก คือเบิ่งทรงนั่นน่ะ ส้มๆ หวานๆ แต่ว่าออกไปทางส้ม เอาออกมากินเทื่อละสี่ห้าหน่วย แล้วก็เอาไว้คือเก่า โอ้ย ยามใดสิเบิดนั่นน่ะ